ด่วน เมื่อน้องธิดาลาว ติดโผของเพจดัง เฮ็ดข่าวเกี่ยวกับหมอลำ และก็ตั้งคำถามว่า ไผเป็นหมอลำดังแห่งยุคที่มาแฮงที่สุดในปี 2568 หนึ่งในนั้นก็มีรูปและชื่อน้องธิดาลาวเข้าไปอยู่ในการลงคะแนนในครั้งนี้อีกด้วย ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกันอีกคลิปหนึ่ง ช่วงแลงๆ จบคลิปนี้ไป เจบ่าวลาวก็คงจะไปหดสวนผักสวนผัก เกือกอกเกือกบเกือไก่ หลังจากนั้นเจบ่าวลาวก็จะไปหาอยู่หากิน มื้อนี้มีนัดกับหมู่ลงน้ำงื่มเนาะ ไปดำปูดำปลา เพื่อประหยัดลดค่าใช้จ่ายในครอบครัวนั่นเองเนาะ ทีแรกก็คิดว่าจะบ่มีคลิปมีข่าวอีหยังให้เฮ็ดแล้วละ ลงจักคลิปหว่างกี้ไป มาเคลียร์เบิ่งมือถือ เห็นมันเด้งขึ้นมาเป็นเพจดัง มีผู้ติดตาม 167,400 กว่าผู้ติดตาม ซึ่งถ้าเป็นเพจมีผู้ติดตามขนาดนี้นะ ก็ถือว่าหลายเด้ โอ้ หลาย หลายอีหลีอีหลอนะ เพจระดับส่ำนี้นะเนาะ แล้วเขาเจ้าเปิดโพล คือเขาเจ้ามีนำกันประมาณห้าคนด้วยกัน ท่านผู้ชม ผู้ใดเป็นหมอลำแห่งยุคว่าซั่น แต่ว่าหนึ่งในห้า มีน้องธิดาลาวคนหนึ่งอีกด้วย เดี๋ยวข้อยสิไปอ่านเนาะ เขาเจ้าเขียนว่าจั่งใด ทุกคนเบิ่งเด้อ นี่นะ เปิดโพลสาวหมอลำ Gen YZ ว่าซั่นเด้ ใครคือที่สุดของหมอลำสาวดาวรุ่งแห่งยุค ที่ครองใจแฟนๆ เพลงได้มากที่สุดในขณะนี้ สำหรับคุณ ว่าซั่นเด้ อันนี้เขาเจ้าน่าจะเปิดเฮ็ดเป็นสาธารณะ แล้วก็ให้คนมาคอมเมนต์ มากดไลค์กดแชร์ แล้วเพิ่นก็จะไปสรุปผลรวม แล้วก็จะเอาไปประกาศผล ตัวนี้เป็นเพียงเพจเพจหนึ่งเท่านั้นนะ บ่ได้เป็นของทางกงทางการ บ่ได้เป็นของรายการโด่งรายการดังแต่อย่างใด แต่สิ่งที่เฮาภาคภูมิใจในครั้งนี้ นั่นก็คือมีชื่อน้องธิดาลาวไปอยู่ปะปนกันกับศิลปินหมอลำที่โด่งที่ดัง ที่โด่งที่ดัง บ่ว่าจะเป็นเบอร์หนึ่งเลยคืออุ๋งอิ๋งเพชรบ้านแพง เบอร์สองคืออาอาย เบอร์สามคือฮักแพง แล้วก็มามีน้องใหม่ไต่ดาวหากะเข้าวงการในปีนี้ นั่นก็คือน้องธิดาลาวกับน้องวันใหม่เนาะ เครือของสาวน้อยเพชรบ้านแพงนั่นเอง เฮาฮู้แล้วล่ะว่าคนเฮาโดยเฉพาะคือน้องธิดาลาวนี่ บ่ชนะเขา เพราะว่าเฮาหากะเข้ามาในวงการ ฐาน FC แฟนคลับก็อาจจะบ่หลาย แต่ถามว่าน้องมีกระแสโด่งดังบ่ มีกระแสทั้งสองฝั่งโขงเนาะ ท่านผู้ชม เดี๋ยวไปอ่านต่อเลย คลื่นลูกใหม่ผู้ปลุกกระแสวัฒนธรรมอีสาน ให้กลับมาเรืองรองว่าซั่นเด้ กระแสมาแฮงในปี 2568 ด้วยความสามารถที่เก่งเกินอายุ และผลงานอันเป็นประจักษ์ จนกลายเป็นขวัญใจอันดับหนึ่งในดวงใจของพ่อๆ แม่ๆ ทั่วประเทศ บ่ว่าเวทีใด ชื่อของพวกเขาก็ถูกกล่าวขานถึงในฐานะซอฟต์พาวเวอร์ตัวจริงที่ไปไสไผก็ฮู้จักว่าซั่น แล้วก็แฮชแท็กอุ๋งอิ๋งเพชรบ้านแพง แฮชแท็กอาอาย สกุณาภรณ์ แฮชแท็กฮักแพง วรัญญาภรณ์ แฮชแท็กธิดาลาว แฮชแท็กวันใหม่ อนันตยา โอ้โห ท่านผู้ชม FC แฟนคลับ นี่ ลงรูปตัวนี้พร้อม เห็นบ่นี่ น้องสามารถเนาะ เขาเอิ้นว่าน้องสามารถญาดเอาตัวเอง ไปบ่งซ่อนอยู่ในสื่อทุกแพลตฟอร์ม ส่ำนี้เฮาก็ดีใจแล้ว เพราะว่าน้องบ่ได้มีเวทีหมอลำให้ขึ้นอย่างเป็นทางการ ซึ่งแตกต่างจากสี่คน สี่คนนี้มีหมอลำให้ขึ้นอย่างเป็นทางการ ได้มาลัยทุกคืน ได้ขึ้นเวทีทุกคืน แต่ว่าน้องธิดาลาวเวทีก็ยังบ่ทันมี เอิ้นว่าเป็นหมอลำยากจน เป็นหมอลำข้าวก้นบาตร ต้องได้กินข้าวก้นบาตรจากวัดจากวาจากพระอาจารย์ แต่ว่าชื่อของน้องธิดาลาวสามารถไปยืนเทียบเคียงกับสี่คน สี่ศิลปินนี่ ห้วย นั่นแสดงว่ากระแสน้องธิดาลาวมันก็บ่ธรรมดาแล้วใดทุกคน ถ ถือว่ากระแสน้องธิดาลาวบ่ธรรมดา สามารถแบ่งส่วนในสำนักสื่อข่าวได้นะ คันกรณีว่ากระแสน้องบ่ดี กระแสน้องบ่หลาย ช่องข่าวต่างๆ ก็บ่เอาน้องไปออกข่าว ก็บ่เอาน้องไปเฮ็ดสื่อข่าวแม่นบ่ล่ะ อันนี้คือแสดงว่าเฮากำลังเดินเข้ามาถูกทางแล้ว เอฟซี แฟนคลับของน้องธิดาลาว เฮากำลังขึ้นบันไดขั้นทำอิดแล้ว ถึงแม้นว่าสี่ศิลปินดังกล่าวนี่ เขาเจ้าอาจจะอยู่บันไดขั้นที่ 5 ขั้นที่ 6 โดยเฉพาะคือเอื้อยอุ๋งอิ๋งเพชรบ้านแพง เป็นไอดอลของน้องธิดาลาว และเอื้อยอ๊ะอาย คือเขาเจ้าอาจจะ คืออุ๋งอิ๋งเพชรบ้านแพงนี่น่าจะอยู่จุดสูงสุดของหมอลำแล้วแหละ สำหรับเอื้อยอ๊ะอายนี่ก็อยู่บันไดขั้นที่ 5 ขั้นที่ 6 ไปแล้ว แต่น้องธิดาลาวและน้องวันใหม่นี่ก็กำลังไต่เต้ากันขึ้น แต่อย่างน้อยๆ ก็ยังมาติดโผในครั้งนี้ นั่นหมายความว่ากระแสก็บ่ธรรมดาเด้ท่านผู้ชม เอฟซี แฟนคลับ สำหรับเจบ่าวลาวคิดว่าแนวนั้นนะ อันนี้เขาเจ้าหากะโพสต์ลงประมาณหากะ 48 นาที เจบ่าวลาวเห็นแล้วก็ฮีบมาทำคลิปทำข่าวนะ เดี๋ยวไปฟังคอมเมนต์เด้อ คอมเมนต์ก็อาจจะบ่หลาย เพราะว่าเขาเจ้าหากะโพสต์ลงเด้เนาะ คอมเมนต์แรกบอกว่า ฮักแพง ว่าซะเด้ ฮักแพง คอมเมนต์ที่สอง เอฟซีน้องธิดาลาวมาเลยบ่เนี่ย น้องธิดาลาวลำม่วน ว่าซั่น คนที่สามก็บอกว่า ฮักแพงเด้อ ว่าซั่น คนที่สี่ก็บอกว่า อ๊ะอาย ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า อ๊ะอาย ผู้ต่อมาก็ว่า อ๊ะอายอีกแล้ว ท่านผู้ชม ผู้ถัดมาคอมเมนต์บอกว่า น้องฮักแพง ว่าซั่นเด้ ผู้ต่อมาก็น้องฮักแพง ห้วย กระแสฮักแพงก็บ่ธรรมดาเด้ ผู้ต่อมาก็ยังเป็นน้องอ๊ะอาย สกุณาพร ว่าซั่น ผู้ต่อมาก็อ๊ะอาย ผู้ต่อมาก็อ๊ะอายอีก คอมเมนต์ต่อมาก็ อ๊ะอาย ธรรมชาติที่สุด น่าฮักและเก่ง ว่าซั่นเด้ ผู้ต่อมาก็คอมเมนต์ว่า ฮักแพงเด้อ ว่าซั่น ผู้นี้ก็บอกว่า อ๊ะอาย ว่าซั่น ต่อมาก็ อุ๋งอิ๋งยืนหนึ่ง ว่าซั่น ผู้ต่อมา ต้องน้องธิดาลาวค่ะ ว่าซั่นเด้ คอมเมนต์สุดท้าย อ๊ะอาย สกุณาพร ว่าซั่น โอ้โหย ขนาดคอมเมนต์ยังบ่หลาย ยังคอมเมนต์เดือดขนาดนี้ อันนี้เขาเจ้าหากะโพสต์ลงบ่ฮอดชั่วโมง ก็ยังว่าคอมเมนต์เดือดขนาดนี้ แล้วภาษาอีหยัง คันฮอด 1 ชั่วโมง 2-3 ชั่วโมง ห้วย มันก็คงสนุกสนานกันแน่นอน แต่ว่าน้องธิดาลาวได้บ่ได้ ชนะบ่ชนะ ก็บ่เป็นหยัง เพราะเฮาฮู้อยู่แล้ว เพราะอุ๋งอิ๋ง อ๊ะอาย ฮักแพง สามคนเหล่านี้เขาเจ้ายืนหนึ่งอยู่แล้ว แต่ว่าเฮามีชื่อมาติดโผนำเขา ก็คือว่าเป็นบุญเฮาหลายและดีอกดีใจ ที่เพจข่าวดังกล่าวนี่เอาน้องธิดาลาวไปติดโผนำเนาะ เอา สำหรับคลิปนี้ก็ใผเป็นเอฟซีธิดาลาว เอฟซีเจบ่าวลาว เห็นคลิปนี้แล้วฝากกดไลค์กดแชร์ไปหลายๆ ให้พ่อๆ แม่ๆ เอฟซีแฟนคลับน้องธิดาลาว เข้าไปยังเพจเพจนี้เด้อ สาวเนยอีสานคาบข่าว เข้าไปคอมเมนต์ชื่อน้องธิดาลาวให้มันได้หลาย น้องอาจจะชนะก็เป็นไปได้ สำหรับคลิปนี้ฝากไว้ส่ำนี้ ลาท่านผู้ชมไปก่อน สบายดี